따로 통신비 내는 저거 놔두고 저기로 가서 그러니까 바닷가에서 쫙 바닷가를 이렇게 쓸려서 방송들 내서 쓸어서 놀면서 이제 또 이거는 왕사는 시도. 그러니까 아예 통화도 되고 수영하면서 통화돼요? 네? 수영하면서도? 그럼 이게 아니 그러니까 통신비를 내야 돼. 이 부분이 얼마예요? 그냥 요즘이 시죠 8,000원. 올려서 그냥 해주고 막 전자제품 막 애플 막 이런 거. 근데 내가 알아보니까 모닝폰이 높구나. 거의 그것도 안 돼? 모닝폰이어갖고 그 있어 다 갖다 놨잖아. 옛날에 있었어. 옛날에 있잖아. 지가 했는데 뭘 하나 뭐 하는 거 하도 그게 사람이래. 아, 내가 계속하면 안 돼. 공룡조끼를 공룡조끼를